이른 아침 마을 경로당을 찾은 화가 부부. 이들은 마을 할머니들의 미술 선생님인데요. 장작골로 이사 온 후 4년째 할머니들과 함께 그림을 그려오고 있습니다. 우연히 맺어진 사제의 인연. 일주일에 한 번씩 그림으로 정을 나누고 있는 셈입니다. 주민들이 대부분 60대를 넘긴 장작골. 이곳 할머니들이 바로 새 인생을 그려나가고 있는 주인공들입니다. 잎사귀 색감은 이제 그런 색의 잎사귀 색감도 있고요. 거기다가 이제 약간 노란색을 섞으셔도 좋아요. 제가 말을 걸기도 죄송할 만큼 진지하시더라고요. 안녕하세요. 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 야, 선생님. 동네 네. 이제 아주 저는 아주머니라 그래요. 우리 동네 할머니들이 네. 아주 이렇게 그림을 열심히 그리세요. 솜씨들이 대단하시네요. 그러니까 뭐 저기 제가 이렇게 어떨 때 깜짝깜짝 놀라요. 너무들 잘 그리셔가지고. 그러니까요. 평생 가족 뒷바라지에 농사밖에 몰랐던 어르신들. 황혼의 그림이라는 새로운 행복이 찾아왔는데요. 이 그림엔 장작골 어르신들의 삶이 고스란히 묻어납니다. 어머님들 거의 다 완성된 거죠, 이거? 예. 야, 이거 한번 보여드려도 되죠? 예. 이 닭이 살아 움직이는 것 같습니다, 어머니. 야, 진짜 잘 그리셨네. 이거 어떻게 앞마당에 좀 닭이 좀 많으신가? 어떻게 병아리들이랑? 예, 맞습니다. 아, 그거 보고 그리신 거예요? 예. 이거, 야, 여기 좋은 작품이 있네, 여기. 우리 집 옛날 살던 우리 살던 집이래. 옛날 집이에요, 이게? 옛날 직접 사시던 집? 그쪽에. 그러니까 이 작품이 당장 뭐 이렇게 뭐 확실하게 무슨 완성된 그 기존의 이런 작가들의 작품이라기보다 생활에서 나오는 그 순수한 거, 그 다음에 아무 꾸밈이 없고 이 자체가 너무 좋은 거예요. 뿌듯하시고. 네. 저는 아는 게 없어요. 그저 밥 먹고 맨날 앉아서 고스톱 딱지 치기 하고. 교수님들 오셔서 가르쳐주는 바람에. 어머니도 농사 짓고 단지 그래서 이런 그림에는 생각도 못하고. 예전에는 그러면 모이시면 뭐 하시고 노셨어요? 딱지 했죠. 우리 딱지 잘 어머니 해가지고. 솔직하게 말씀해. 그런 게 다 그림 공부죠, 뭐. 그래 아들도 아주 우리 엄마 옛날에도 공부를 좀 했으면 지금은 이렇게 작가 쪽으로 이렇게 좀 나갈 거 지금 그린 거 보고 아 우리 엄마 공부 좀 못해서 분하다 이래 옛날에 지금 태어나기를 잘못 태어났어. 할머니들이 그린 그림들인데요. 장작골의 생활뿐 아니라 새롭게 시작된 인생 역시 화폭에 담겼습니다.